ครับพี่น้องผม ตกปลาหาอยู่หากินครับ มื้อนี้ก็พาออกล่ายามมื้อคืนครับ พามาหาไต่จิโปม ตัวที่มันฮ้องเฮาก็เอาเสียมสักลัดฮูมันแบบนี้ครับ มันเข้าฮูบ่ได้ มันก็เสร็จเฮาครับ จิโปมนี่เป็นของแซ่บครับ อาหารประจำภาคอีสานเฮา ฮ้องเสียงดังๆ ฤดูนี้ก็เป็นฤดูที่มันฮ้องครับ ฮ้องเพื่อที่จะเข้าคู่หาคู่ผสมพันธุ์ ตัวที่มันฮ้องนี่ก็จะเป็นตัวผู้เด้อครับ ฮ้องเพื่อที่จะเรียกให้ตัวแม่มา นี่ครับ ตัวมันก็สิเป็นประมาณนี้ ภาษาอีสานเอิ้นจิโปม บางพื้นที่เอิ้นจิลอ ภาคกลางนี่จะน่าจะเอิ้นจิ้งโกร่งมั้งครับ ทางภาคเหนือก็บ่แน่ใจว่าเอิ้นอิหยัง เฮาเห็นมันเฮาก็เสียมสับลัดฮูมันครับ มันเข้าบ่ได้เฮาก็เสร็จเฮาครับ จิโปมนี่เป็นของแซ่บทางอีสาน กับแกล้มก็ดี กับข้าวก็ดีครับ มันจะฮ้องตอนกลางคืน มันมีข่วย มีฮู เฮาก็มาหาส่องตัวใดมันฮ้อง นี่ครับ คือจั่งตัวที่ผมหานี่ ฮ้องเสียงดังขนาดเลย แต่ว่ายังแนมบ่เห็นครับ บ่รู้ว่ามันไปหลีอยู่จั่งใด ตอนมาไต่จิโปมนี่ เฮาต้องค่อยๆ ย่างเสียงเบาๆ ที่สุดครับ คันเฮาเสียงดังย่างแฮง มันก็สิเซาฮ้อง แล้วมันก็สิไหลกลับคืน แล่นกลับคืนเข้าไปในฮูครับ ต้องค่อยๆ ย่าง ค่อยย่อง ค่อยส่องหา มือครับ ต้องใจเย็นๆ แหน่จักหน่อย ก็จะหาโตมันเจอครับ ส่องหานี่ครับ พอเห็นแล้วเราก็ค่อยๆ เอาเสียมสักลัดปากฮูมันครับ มันก็เสร็จเฮา ก็หากินง่ายแหน่ ดีกว่าไปขุดครับ ขุดนี่ก็ คันขุดนี่สิได้ตัวแม่นำครับ แต่ว่าเฮาขี้คร้านขุด เฮามาหาไต่เอาครับ เอาเสียมสักลัดปากฮูมันก็ได้กินแล้วครับ ราคาของจิโปมนี่ต้องบอกว่า อาจจะแพงแหน่จักหน่อยครับ แถวบ้านผมก็ขายกันตัวละ 2 บาทครับ ไปเจออยู่ตลาด ก็ตัวละ 2 บาทก็เลย โอ้ ออกมาหาไต่เองก็ได้ หาเอาเสียมสักลัดเนื้อฮูได้ครับ นี่ครับ หาบ่ยากครับจิโปม ขอแค่ว่ามันมีเสียงฮ้อง เฮาก็หามันพ้อแล้วครับ คือจั่งตัวนี้นี่ ตัวนี้นี่ฮ้องอยู่โล่งๆ แปลนๆ แนมเห็นง่ายๆ ครับ เฮาก็ค่อยๆ ค่อยๆ ค่อยๆ เอาเสียมมา ลีลาแหน่จักหน่อย ค่อยๆ เสียมสักเบิด นี่ เสร็จครับ นี่ เสร็จแล้วเฮาก็จับเอาง่ายๆ จั่งซี้ แต่ต้องระวังนะครับ ระวังมันสิกัด ตัวนี้แอบอยู่ นี่ครับ หลีอยู่ข้างคันนา คันแม่นมาขุดนี่มันก็สิขุดคันนาเขาเจ้า เอาเสียมสักเอา มันจั่งบ่ได้ขุดคันนาเขาเจ้าครับ เขาเจ้าจั่งบ่ว่าให้ แต่ว่าตัวนี้ อ้าว คือบ่เห็น เอ้า สักหัวครับผม ตัวนี้หัวขาด เอ้า ไป ลุยกันต่อครับ เบิ่งดู ตัวนี้ มันรู้สึกว่ามันจะเซาฮ้องครับ เซาฮ้อง แต่ว่าบางทีมันอาจจะยังบ่ทันได้ลงฮูครับ เราต้องคอยส่องหา นี่ๆ เห็นแล้ว เห็นแล้ว มันเซาฮ้องครับ แต่ว่ามันยังบ่ทันได้ลงฮู ค่อยๆ ค่อยๆ ตับ นี่ เบิ่ง ลุ้นกัน มีอยู่บ่ นี่ครับผม เสร็จ เอา โอ้ เสียมสับ เสียมสับหัวเกิดครับตัวนี้ โอ้โห เกือบตาย ลุยกันต่อครับ นี่ครับ เฮามาลุยกันต่อ ตัวนี้เซาฮ้อง เบิ่งครับ ปึ๊บ โอ้ย หลุย โอ้ย ตัวนี้สับพลาดครับ หลุย บ่ถืก โอ้ย เสียดายเด้ ไป หาตัวใหม่ นี่ครับ ตัวนี้เห็นโตแล้ว ฮ้องเสียงดังขนาดเลยครับตัวนี้ ครับ ลุ้นเบิ่ง สิพลาดบ่ เฮาต้องค่อยๆ ค่อยๆ ย่องเข้าไปครับ เฮ็ดแฮงบ่ได้เด้อครับ เพราะว่าเดี๋ยวมันตื่นแล้วมันสิแล่นเข้าไปในฮูครับ ค่อยๆ อึ๊บ โอ้ย ตัวนี้มีความรู้สึกว่ามันแล่นเข้าไปก่อน เรียบร้อย บ่ทันจ่อย ไป หาตัวใหม่ครับ เบิ่งดู นี่มันไปหลีอยู่ไส หา หา หลีครับ มันมักหลีดีครับ ปึ๊บ นี่ อยู่บ่ อยู่บ่ มาลุ้น มาลุ้น มาลุ้นนำกันครับ นี่ ตัวนี้เสร็จแล้ว ไปหากันต่อ ตัวนี้ นี่ อยู่เทิงคันนา นี่ นี่ครับ เห็นโตแล้ว เห็นโตแล้ว ไป ปึ๊บ อุ๊ย หลุย โอ้ย ห่ามึงเอ้ย หลุย มันมีไม้ โอ้ย ไม้มาวางรัด ไป เอาตัวใหม่ นี่ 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 ตัวนี้เห็นโตแล้ว ตัด จึ๊ก นี่ มึงดู อยู่บ่ เอ้า มันคือบ่เห็น ได้แล้ว โอ้ย พลาด มันแล่นเข้าฮูก่อน เบิ่งครับ ตัวนี้ระยะเผาขน ตัด ตึ๊ก เทื่อแรกพลาด สักบ่ลง สักเทื่อที่สอง บ่น่าพลาดครับ ตัวนี้ สักสองเทื่อเลย วับ นาน มาอีกหนึ่งแต้ม ไปลุยกันต่อ ตัวนี้อยู่ข้างขอนไม้ แนมเห็นแล้วครับ แต่ว่าเราต้องค่อยๆ ค่อยๆ ย่องเข้าไป นี่ครับ เห็นตัวมันแล้ว ตัวมันอยู่ซื่อไฟนี่ครับ ค่อยๆ ครับ ต้องค่อยๆ สุดๆ สักลัดหน้ามาเลย อีกหนึ่งแต้ม นี่ครับ คันมันฮ้องแล้วมันอยู่เป็นแปลนแบบนี้ก็หาโตง่ายครับ เสร็จเฮาอีกหนึ่งโต ตัวละ 2 บาทเลยครับ คันไปซื้ออยู่ตลาดนี่ มึงเนาะ มันมีทันปะ เห็นแล้วครับ ค่อยๆ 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 ตึ๊กเข้าไปนะ มีความรู้สึกว่ามันคือแล่นเข้าไปก่อนตัวนี้ อยู่บ่ โอ้ย ว่าแล้ว สับหัว หัวขาด ไป ลุยกันต่อครับ มึงเนาะ ค่อยๆ แนมหาครับ แนมหา ค่อยๆ ย่อง ย่อง ต้องค่อยสุดๆ เด้อครับ นี่ เห็นแล้ว เห็นแล้ว หยีไฟใส่แล้วก็สัก ตึ๊ก นี่ เสร็จเรียบร้อย คันมาขุดนี่ เจ้าของนาเขาเจ้าสิว่าเด้อครับ คันเฮามาสับเอาจั่งซี้นี่ มันบ่ได้ขุดคันนาเขาเจ้าก็บ่ว่าหยัง จับมาได้แล้วเฮาก็ทำการยัดใส่ขวดครับ มื้อนี้ก็ได้ไปหลายโตแล้วครับ อาจจะบ่ได้ถ่ายให้เบิ่งเบิดซุโต เพราะว่าคันถ่ายเบิ่งเบิดซุโตนี่ คลิปมันก็สิยาวแฮงครับ เบิ่งครับ ตัวนี้สักลัดหน้าเลย มาอีกหนึ่งตัว พกพากับพกตอกมานำเด้อครับ เพื่อพ้อหม่องมันมีหนู แต่ว่าบ่มีหนูโตดอก มีแต่จิโปมครับ เฮาก็ทำการหาจิโปมไป อ่ะ พ้ออีกหนึ่งตัว เบิ่งครับ ตัวนี้อยู่ข้างคันนา นี่ เห็นแล้ว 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 ค่อยจ้อง จ้อง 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 จึ๊กเข้าไป เสร็จเรา แม่นบ่ล่ะ แอว ตัวนี้ได้แต่ขา บ่ได้ครับตัวนี้ พลาด ไป ลุย หาตัวใหม่กัน เบิ่งครับ สับ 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 สับเข้าไป มึง ตัวนี้นี่บ่พลาดเลยครับ ตัวเมื่อกี้ได้แต่ขา ฮะ มาอีกหนึ่งแต้ม เฮาก็ทำการเปิดฝาขวด ยัดเข้าในขวดเลยครับ ไฮ่นาตัวนี้เขาเจ้าไถ เขาเจ้าเกี่ยวข้าวออกเบิดเลยครับ มันเป็นไฮ่นาห่างๆ แล้ว จิโปมมันก็เลยมาอยู่นี่หลายครับ เบิ่งครับ เฮาจ้องหา หาเบิ่ง มึงหลีไส หลีไส ต้องค่อยๆ เด้อครับ คันฟ้าวนี้ มันได้ยินเสียงเฮาย่างนี่ เสียงดังนี่ มันจะแล่นลิบลงฮูเลย แล้วเฮาก็จะบ่ได้มันครับ นี่ เห็นแล้ว เห็นแล้ว อึกเข้าไป ตัวนี้นี่น่าจะบ่รอดครับ สักสองมือเลย เบิ่งครับ บรรยากาศยามมื้อคืนก็สิประมาณนี้แหละครับ พากับตอกมายามมื้อคืนนี้พลาดบ่ได้ครับ เพื่อพ้อหนู เอา เต้น เต้นแม่นแล้ว นี่ โอ้ สักรัดไว้แล้ว เต้นหนี เต้นหนีก็ได้เลยครับ ไป ทำการเก็บเข้าขวดอีกหนึ่งตัว เอาไปหาลุยกันต่อครับ ตัวนี้เห็นแล้ว อยู่เป็นแปลน นี่ เก็บ มันมากันตัวใดอยู่เป็นแปลนนี่ จะบ่เหลือครับ เสร็จทันทีเลย ทำการเก็บจิโปมใส่ขวดแล้ว เฮาก็ไปลุยกันต่อ หาต่อครับ ว่ามื้อนี้จิโปมมันตัวน้อยเนาะ มันได้หลายตัวอยู่ แต่ว่ามันจะบ่อิ่ม หาหลายๆ ตัวนี่จักหน่อย ปับเข้าไป เบิ่ง ส่วนมากคันจับสองมือบ่พลาดแบบนี้นะครับ ไปลุยกันต่อ ตอนนี้ระยะเผาขน ปับ เสร็จ ปีนี้จิโป่มแถวบ้านก็รู้สึกว่าจะหลายครับ เสียงดังฮ้องแตกแซวๆ ครับ อดใจบ่ได้ ก็เลยมา ออกมาหากินแหน่จักหน่อย ตัวนี้มันอีกอยู่ไส คือแนมบ่เห็น นี่ครับ เห็นแล้ว เห็นแล้ว อยู่ซื่อไฟนี่ครับ ปักสักลัดหน้าเลยครับ นี่ ได้อยู่บ่ มีความรู้สึกว่ามันคือแล่นไปก่อนวะ นี่ เห็นแต่หาง เห็นแต่ขา น่าจะขาดครึ่ง สักหัวเลยครับตัวนี้ เอา เก็บก่อน ไป ลุยกันต่อ นี่ครับ เห็นแล้ว เห็นแล้ว จ้องไฟ จ้องไฟ จึ๊ก เสร็จเรียบร้อย ตัวละ 2 บาท เอาไปถามเบิ่งในตลาดตัวละ 2 บาท มาหาสักเอง ไต่เองเลยครับ นี่เฮาเก็บเรียบร้อยแล้ว เฮาก็ไปหาลุยต่อ ตัวนี้ โอ้ ระยะเผาขน เบิ่งครับ ฮ้องเสียงดังขนาดเลย บ่ย้านไฟ บ่ย้านคนเลย เบิ่งครับ ฮ้องแก๊ดตึกเข้าไป แล้วเสียมบ่ทะลุ โอ้ย เสียดาย ไป ตัวเมื่อกี้พลาด ลุยใหม่ ตัวนี้เห็นลิๆ ตัวนี้ปึ๊บ นี่ เสร็จครับผม มีความรู้สึกว่าอีกตัวหนึ่งฮ้องอยู่ข้างๆ เดี๋ยว ขอเก็บตัวนี้ก่อน มันมีอีกตัวหนึ่งฮ้องอยู่ใกล้ๆ กัน ยังทันได้ใส่ขวด นี่ โอ้ เต้นๆ โอ้ย ปลาเอ้ย กับคุบบ่ทัน มีความรู้สึกว่าอีกตัวหนึ่งมันฮ้องอยู่ใกล้ๆ นี่ หาก่อน หาก่อน เนาะ มันไปลี้อยู่ไส หา ลี้ ลี้ ฮ้องอยู่ไส เสียงมันแบบดังก้องหูแฮงครับ จักมันอยู่หม่องใด โอ้ย นี่ ทางนี้ละ เบิ่งดู นี่เด้ เอา เอา อึ๊บ นี่ครับผม ใกล้ๆ กันสองโตเลย เบิ้ลสอง รู้สึกว่าจิโป่มหลายแฮงครับ แถวบ้านปีนี้ นี่ครับผม สองตัวเลย ลุยกันต่อ เนี่ยครับ แนมไปก็เห็นเลย ตัวนี้อยู่ข้างคันนาเลย แปลนๆ ก็ทำการเล็ง เล็ง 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 ปั๊บ นี่ ปิ๊บ ตัวนี้ กินดากเลยครับ แล่นเข้าหูบ่ทัน ปิ๊บ ตาย ลุยกันต่อ ตัวนี้นี่ อยู่แปลนๆ คือหยังครับ มันมาแปลนๆ สิ มันจะบ่ค่อยพลาด อยู่บ่ มา บอกแล้วครับผม มันมากันอยู่แปลนๆ จะบ่ค่อยพลาด เอา เอา โอ้ย เกือบเห็นบ่ได้ เต้นหนีอีก อาจจะบ่ได้ถ่ายให้เบิ่งเบิดทุกตัวเลยครับเด้อ เพราะว่าบางทีมันก็ฟ้าว ซึ่งตัวนี้นี่ บ่แม่นสักหัวบ่ตัวนี้ โอ้ บ่สักครับผม เอา เอา เกือบมันโดดหนีได้ คุบเกือบบ่ทัน นี่ครับผม ภูมิเฮา กลับมาฮอดบ้านแล้วครับ เดี๋ยวจะมาเทเบิ่งผลงาน เทเบิ่งผลงานให้เบิ่งครับ อาจจะเอาออกยากแหน่ เอาใส่ขวดโค้กครับ มันก็มีตัวตายแหน่ ถืกสับหัวสับขาดแหน่ก็มีครับ รวมๆ แล้วก็ เอ้า ได้หลายเติบอยู่ครับ นี่ ชั่วโมงหนึ่ง ประมาณ 50 ตัวครับผม จิโป่มคืนนี้